అయితే నీరు మల్లయ్య అంటారా? నీరు మల్లయ్య అంటున్నాను. నీ మల్లయ్య అన్న పేరు వినమన్నా వీడికైనా మల్లయ్య అన్న పేరే వస్తున్నా నీరెట్లా అన్నది ఉంచుకొని నీ మల్లయ్య అన్న పేరు తీసేయి నిన్ను లగ్గం చేసుకుంటా. అయితే మల్లయ్య పేరు తీసేయాలి నిరికలు ఉంచుకోవాలి. మా తాతల తలగరాలు పెట్టిన పేరు అది. ఎనక 10 మంది కూర్చోండి మంచిగా గుడా వేసుకొని మంచిగా గొర్రెలు కోసుకొని పొద్దాడు కూడా తెప్పించుకొని మంచిగా కళ్ళు దాక్కుంటా నన్ను 10 మంది సరం చేసి పెట్టిన పేరు. ఆ 10 మంది ముసలు పెద్దవాళ్ళతో తాతలు ముత్తాతలు వెళ్తున్న పేరు పెట్టింది కాబట్టి ఆ పేరు ఎంత మంది పెట్టేది కింద తీసేది కిందికి వారేస్తా మీదికి నీకు ఇస్తా. నేను ఇచ్చాను కాపాడుకో. అయితే మల్లయ్య కొట్టేయాలి. మల్లయ్య కొట్టేయాలి. ఎప్పుడు మేడం ఎప్పుడు వలికిందో వలిక వరకు రాజు మల్లయ్య మల్లయ్య అన్న పేరు అయ్యో మేడలమ్మ ఇవాళ ఈ రోజు కనుకనేమి ఎవరికి వస్తే వాళ్ళు చేసుకున్నాను. ఇప్పుడు మాట్లాడుతున్నాం గుడి మళ్ళీ పోయి చేసుకునే కొట్టి పుడికాలు కుట్ట జరిగింది కలమండి జరిగి పుణ్యాన్ని పుట్టి కూతురు మాత్రం వెళ్ళిపోతాడు. అటువంటి కనుకనేమి నిన్ను నన్ను చేసుకుంటారా అని ఎప్పుడైతే నా పేరుకి వస్తున్నావు ఎన్ని చేసాలు కడతావు అన్ని చేసాలు చేసుకుని వస్తున్నా అంటున్నావు. అటువంటి కనుకనేమి ఏమేమి మేళ్ళమ్మ రకమంగా లాస్ట్ మడిగడికి పోయేస్తానన్నాడు. మడిగడికి పోయి ఇక్కడ నిలవాడి మేళ్ళమ్మ అని చెప్పండి. అడవిల మేళ్ళమ్మ ఎప్పుడు ఇక్కడ నిలవాడి ఉంటున్నది. రాజు మల్లయ్య పుత్రున్న పిల్లగాడు ఎప్పుడు వెళ్ళిపోయిందో ఎప్పుడు మరణమయమవుతున్నాడు. రాజు మల్లయ్య ఒక గది రైతులు 2 గది రైతులు పండిన ఎప్పుడు గది దగ్గరికి వస్తున్నాయో 2 నెలల గుమ్మడి పండుగ అడవిల మేడలమ్మ కళ్ళ వాళ్ళు చూసిపోతున్న పిల్లాడికి రాకపోయాని కలకల కన్నీ తీసి నమ్ములు బలవల తీరినాది. మనసుకున్న తోలు పట్టుకొని మనసులో తులుపుకొని ఒత్తోటి కొల్లటి వారవస్తా వారవచ్చి వాడమైన మంచి చూసి మనం పోతా పుట్టిపోతారు బాబుతో వెళ్ళిపోతారు వాటి కాడ లేదు చల్లుకుంటున్నారు. ఆడబడి అడవిలో మనసు పెట్టుకొని వాడి మనసు కొడలకి వెళ్ళిపోతారా అని అడవిలో మేళ మంచి కొడలు పట్టుకొని బయలు వెళ్ళిపోతున్నది. వెళ్ళిపోతుంటే వాడి రారా మళ్ళీ మంచి పంట చుట్టూ వేస్తున్నది. చుట్టూ అంటే మంటలు వేస్తున్నది. ఎవరాదు వల్లన్న మల్లన్నో గుండెలకు బిల్లు పట్టున్నాడు. మళ్ళీ సేవ వేసం పెడతారా అని రారాదు మల్లయ్య ఇక్కడికి దగ్గర వెళ్ళిపోయే మేళ్ళమ్మకైనా అడవిల్ల మేళ్ళమ్మ చిన్నగా మెల్లంగా వాడి పండుగైన బంగారు చుట్టూ నెత్తిన పెట్టుకున్నది. అడవంటి దాని చెమ చేత పట్టుకోని వాడు ఎట్లా వెళ్ళిపోతున్నది.